అక్కడికి వెళ్లి వాళ్ళపైన చర్య తీసుకుంటాం. చర్య తీసుకునే విధంగా ఎక్సైజ్ డిపార్ట్మెంట్ కు ఫోన్ చేసి చెప్పుతాం. మా ఇళ్లలో మా కొడుకులు గాని మా భర్తలు గాని తాగి వస్తే తాగకూడదని చర్య తీసుకుంటాం అని లక్కారం గ్రామంలో ప్రతిజ్ఞ చేయుచున్నాం. మా లక్కారం మత్తడిగూడ 2 గ్రామ పంచాయతీలు కలిసి మద్యపానం నిషేధం నినాదంతో మా మహిళలందరూ బయటకు వచ్చాం. ఈరోజు ఇక్కడ జరుగుతున్న మద్యం తాగి మా యువకులు అన్నలు చాలామంది చనిపోతున్నారు. దాన్ని బట్టి ఇక్కడ చూస్తుంటే బెల్ట్ షాపులు ఇక్కడ లేకున్నా మన హర్కాపూర్, కొత్తగూడెం, తర్వాత హస్నాపూర్ నుండి తీసుకొచ్చి ఇక్కడ అమ్ముతున్న వారిపై చర్య తీసుకోవాలని మేము ఈ మీటింగ్ ఏర్పాటు చేయడం జరిగింది. ఎందుకంటే గతంలో కూడా మేము చాలాసార్లు చెప్పినాం మద్యపానాన్ని ఎత్తివేయాలని చెప్పేసి ఎన్నో మీటింగ్లు ఎన్నో చేసినాం. కానీ ఇక్కడ మాకు ఇప్పుడు పిసా చట్టం ప్రకారం మేము దీనికి ముందుకొచ్చినాం. ఎందుకంటే ఈరోజు ఆధునిక యుగంలో కూడా ఈ మద్యపానానికి బానిసయి యువకులు విద్యార్థులు కూడా చనిపోతున్నారు. కాబట్టి ఈ మద్యపానం నిషేధించే వరకు మేము ఈ పోరాటం కొనసాగిస్తామని మేము ఈ సందర్భంగా తెలియజేస్తున్నాం. ప్రతిజ్ఞ కూడా చేసి ఎవరెవరికి వినతి పత్రాలు ఇస్తారో చెప్పాలి. ప్రతిజ్ఞ కూడా చేసినాం. ఆర్డీఓ, ఎస్ఐ, సిఐ గారికి కూడా వినతి పత్రం ఇవ్వడం జరిగింది. అట్లాగే ఎస్ఐ వాళ్ళకు కూడా ఇవ్వడం జరిగింది. పిఓ గారిని కూడా కలుస్తాం. పిఓ గారికి కూడా ఈ సమస్యని మేము తెలియజేస్తాం. లేని పక్షంలో ఉద్యమం అంటే ఇంకా వాళ్ళు డిసైడ్ చేయాలి కదా, దాని నుంచి ఉద్యమం చేస్తామని మేము నిర్ణయం తీసుకోవడం జరిగింది. ఐటీడీఐ లిఖితం అనేసి వాళ్ళు గ్రామస్తులంతా తీర్మానం చేశారు సార్. ఈరోజు ఎందుకంటే చాలా మా వాళ్ళే ఎక్కువగా తాగి వ్యవసాయం పోగొట్టుకుంటున్నారు, ఆరోగ్యం పోగొట్టుకుంటున్నారు, విద్య పోగొట్టుకుంటున్నారు. ఈరోజు పిల్లలంతా కూడా యువత అంతా కూడా చెడిపోతుంది సార్ దీనివల్ల. అందుకని మా గ్రామాలలో బెల్ట్ షాపులు కానీ వైన్ షాపులు కానీ ఉండకూడదు మా ప్రాంతంలోనే, ఏజెన్సీ ప్రాంతాలలో అనేసి గ్రామస్తులంతా కూర్చొని తీర్మానం చేయడం జరిగింది సార్. మీకు కూడా ఒక కార్డు ఇచ్చాం సార్. అరే పత్రం ఇంచొకటి తీయటి అయితే అక్కడే కాకుండా ఇక్కడ నుంచి వెళ్ళి వాళ్ళు అక్కడ తాగే వాళ్ళు తాగుతారు. అట్లా కాకుండా అక్కడి నుంచి తీసుకొచ్చి చిన్న షాపులలో, కిరాణా షాపులలో వాళ్ళు పెట్టేసి ఇట్లా అమ్ముతున్నారు. అయితే మా వాళ్ళకు డైలీ దొరుకుతుంది కాబట్టి పనికి వచ్చి అక్కడికి వెళ్ళి తాగుతున్నారు. అక్కడికి వెళ్ళాలంటే వాళ్ళకి చాలా లాంగ్ కాబట్టి వాళ్ళు వెళ్ళలేరు. ఇక్కడ అయితే తాగుతున్నారు. అది నిషేధించాలని చెప్పేసి వైన్ షాపులు కూడా నిషేధించాలి.